వారు కాంగ్రెస్ పార్టీలో చేరుతున్నారని రేవంత్ రెడ్డి మార్కెటింగ్ మాస్టర్ కొన్ని ఛానల్లో డబ్బిచ్చి హైప్ క్రియేట్ చేస్తున్నారు. గుర్తుందా? గత సంవత్సరం జూలై 3ని నరేంద్ర మోదీ గారు, అమిత్ షా గారు, బీజేపీ లీడర్స్ 1200 కోట్లు ఖర్చు పెట్టి ఇంకెక్కువ ఇక్కడ మీటింగ్ పెట్టారు హైదరాబాద్ లో. 26 మంది జాయిన్ అవుతున్నారని. నేను 26 మందితో ఆల్మోస్ట్ అందరితో మాట్లాడాను, ఇంక్లూడింగ్ జయసుధా, దివ్యవాణి. నేను చేరటం లేదన్నాను. ఒకే ఒక ఆయన విశ్వేశ్వర రెడ్డి గారు నాతో చెప్పి కారణాలు ఎందుకు నేను జాయిన్ అవుతున్నాను బీజేపీలో. ఒక ఆయనే చేరారు, తత్వాలు ఎవరు చేరలేదు. మీడియా క్రెడిబిలిటీ బాగా దెబ్బతీస్తుంది. దీన్ని బట్టి మిత్రులారా, ఎలాంటి దొంగ ప్రచారాలను మీరు ప్రచురించొద్దు, మీడియాకి చెడ్డ పేరు తీసుకురావద్దు. ఒకవేళ ప్రచురించారు అంటే ప్రజల మీరు నమ్మొద్దు, టైం వేస్ట్. మన బీసీలు 75 సంవత్సరాలుగా ముఖ్యమంత్రి కానివ్వకుండా చేసింది ఈ 3 కులాలే, 3 కుల నాయకులే. వాళ్ళ కులాలకు కూడా ఏం చేయలేదు. అందుకనే ఆదివారం ఉదయం కమ్మ లీడర్స్, పేరు చెప్పవలసిన లేదు, అంత పెద్దవాళ్ళు, రెడ్డి లీడర్స్, ఒక వెలమా లీడర్ పెద్ద ఆయన, వాళ్ళ ఫాదర్ ముఖ్యమంత్రిగా చేశారు జనగం వెంకటరావు. శనివారం ఆదివారం 99% ఆఫ్ దమ్ నన్ను సీక్రెట్ గా కలిశారు. నేను ఓపెన్ గానే మాట్లాడతా, తప్పు లేదు. ఎందుకంటే ఈ అవినీతి ఆకాశాన్ని అందుకున్నా, కులగచ్చి అన్నది ఉండకూడదని 81 నుండి నేను 84లో ఒక బీసీగా కాపుగా పుట్టి దళితుల అమ్మాయిని 86లో జూన్ 14లో పెళ్లి చేసుకున్నా. ఇంకా మన రాష్ట్రంలో కులగచ్చి ఎందుకు? ఏ రెడ్లే మన లేలాలా, కమ్మోలే మన లేలాలా, ఈ బ్రాహ్మణ్సే మన లేలాలా? ఆర్ఎస్ఎస్ కుటుంబం మనం యోగ్యులము కామా? నాకంటే తెలివైన వాడి ఈ కులాల్లో ఎవడైనా ఒకడున్నాడా? బొగ్గుల నుంచి బోయింగ్కి ఎదిగి 8 ఏరోప్లైన్లు సొంతంగా సంపాదించుకొని 155 దేశాలు తిరిగి శాంతిని తీసుకొచ్చి ప్రపంచంలో నేను కట్టిన చారిటీ సిటీలు ఇంకొక మానవుడు కట్టలేదు. 5 లక్షల కోట్లు దానంగా డొనేట్ చేశారు కులాలకు మతాలకు అతీతంగా.